బంగాళాఖాతంలో ఏర్పడిన మాండాస్ తుఫాన్ మరింత బలపడింది, తీవ్ర తుఫానుగా మారింది. తుఫాన్ దక్షిణ కోస్తా ఆంధ్ర, తమిళనాడు తీరాల వైపు వేగంగా దూసుకొస్తుందని వాతావరణ శాఖ తెలిపింది. పశ్చిమ వాయువ్య దిశగా గంటకు 6 కిలోమీటర్ల వేగంతో కదులుతుందని భారత వాతావరణ విభాగం ఐఎండీ పేర్కొంది. ఉత్తర తమిళనాడు, పుదుచ్చేరి మధ్య మహాబలిపురం వద్ద శుక్రవారం అర్ధరాత్రి తీరం దాటే అవకాశం ఉందని, ఈ తుఫాను ప్రభావంతో తమిళనాడు, ఏపీ రాష్ట్రాల్లో భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ పేర్కొంది. తుఫాను తీరాన్ని తాకే సమయంలో తరువాత ఏపీలోని రాయలసీమ జిల్లాల్లో భారీ నుండి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ అధికారులు అంచనా వేస్తున్నారు. తుఫాను తీరం దాటే సమయంలో గంటకు 65 నుండి 85 కిలోమీటర్ల వేగంతో బలమైన ఈదురుగాలులు వీచే అవకాశం ఉందని ఏపీలోని ప్రకాశం, నెల్లూరు, తిరుపతి, సత్యసాయి, అనంతపురం, చిత్తూరు, అన్నమయ్య, వైఎస్ఆర్ జిల్లాల్లో అక్కడక్కడ భారీ నుండి అతి భారీ వర్షాలు కురుస్తాయని, ఈ నేపథ్యంలో ఆయా జిల్లా కలెక్టర్లు అధికారిక యంత్రాంగాన్ని అప్రమత్తం చేశారు. ముందు జాగ్రత్త చర్యలు తీసుకోవాలని అధికారులు సూచించారు. జిల్లాలో కంట్రోల్ రూమ్లు నిరంతరం పనిచేసేలా చర్యలు తీసుకోవాలని కలెక్టర్లు అధికారులకు సూచించారు. తుఫాను తీరం దాటే సమయంలో సముద్రం అల్లకల్లోలంగా ఉంటుందని, మత్స్యకారులు ఈ నెల 10వ తేదీ వరకు సముద్రంలో వేటకు వెళ్లవద్దని విపత్తుల నిర్వహణ సంస్థ ఎండీ అంబేద్కర్ సూచించారు. రాష్ట్రంలో తుఫాను ప్రభావం చూపే ఆ 6 జిల్లాల్లోని 210 మండలాల్లో అధికారులు అప్రమత్తం చేస్తున్నామని, ఏపీ అలర్ట్ ద్వారా ఇప్పటికే 6 జిల్లాల్లో హెచ్చరికల సందేశాలు పంపామన్నారు. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే ఈ యొక్క తుఫాను ప్రభావం తెలంగాణ మీద అక్కడక్కడ ఉండవచ్చని, బలమైనటువంటి ఈదురుగాలు వీచే అవకాశం ఉంటుందని, అక్కడక్కడ ఓ మోస్తారు నుండి చిరుజల్లులు పడే అవకాశం ఉందని వాతావరణ శాఖ పేర్కొంది. ఓకే ఫ్రెండ్స్, చూశారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించినటువంటి వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.